ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި މާލޭގެ އާބާދީ ގާތްގަނޑަކަށް 76,000، އެއީ ހަމައެކަނި މާލެއަށް ނިސްބަތްވާ މީހުން އެބަތިބޭ 76,000 މީހުން ދަފްތަރު މީހުންނާ އެކީގަ. ރަށްރަށަށް ނިސްބަތްވާ 176,000، މިހާރު ގާތްގަނޑަކަށް އެއަދު އަޅުގަނޑުމެންނަށް މި ލަފާކުރަނީ 186,000 ވަރަށް ގާތްގަނޑަކަށް އަރާ ހިނގާދާނެ އިނގޭތޯ. މި ހުރިހާ އެންމެންގެ ބޯހިޔާވަހިކަމާ ހެގޮތުގަ ގުޅިފާ މި ވަނީ އަޅުގަނޑުމެން މި ކިޔާ ފަޅުތައް އިނގޭތޯ. އެއީ އުތުރު ތިލަފަޅާ، ގިރާވަރު ފަޅާ، މި ގުޅީ ފަޅާ، އަދި ހުޅުމާލެ ފޭސް ތިނަކު އިނގޭތޯ. މި އެންމެންނަށް ހަގީގަތުގަ އެ އެންމެންނަށް ލިބިފާވާ ގޯތިތަކާ ފްލެޓްތައް ދިނީމާ، މި ސަރަހައްދުގަ ދިރިއުޅޭ ހަގީގަތުގަ އެންމެންނަށް އެމީހުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން އެމީހުންނަށް ލިބޭނެ. އިނގޭތޯ؟ އެކަން އަޅުގަނޑު މި ދަންނަވަނީ ކަށަވަރު ކޮށްދޭށޭ، އެކަން ކަށަވަރު ކޮށްދޭށޭ. އެއެއް ނޫންތޯ އެ ވީ ވައުދަކީ. އެމެ އެ ވައުދު ފުރިހަމަ ކޮށްފަ، ދެން ތި ހިއްކަވާ ތަނެއް ހިއްކަން އުޅުއްވާށޭ. އިނގޭތޯ؟ އޭރަކުން އަޅުގަނޑުމެންނެއް ހަގީގަތުގަ ބުނާނެ އެއްޗެއް ވެސް ނޯންނާނެ. އެވަރުގެ ކެރިފޯރުންތެރިކަން ސަރުކާރު ކުރެއްޖެ ކަމަށްވަންޏާމު، އެ ވިދާޅުވާ 600 މިލިއަން ޑޮލަރު ލިބިއްޖެ ކަމަށްވަންޏާމު، އިތުރަށް މި ފުށިދިއްގަރު ފަޅު ހިއްކަން ދިމާކުރީމަ ނުވަތަ އެކަން ކުރީމަކާ ރައްޔިތުން ދައްކާނެ ވާހަކަ ނުވަތަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ޝަކުވާއެއް ނޯންނާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ވިދާޅުވެފަވާ ގޮތަށް އެކަން މަސައްކަތް ނުކުރައްވާތީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި މައްސަލަ ހަގީގަތުގަ މި ޖެހެނީ. އިނގޭތޯ؟ ދެން ހަމައެކީގަ އަޅުގަނޑު މި ކުރީގެ މި ނޫސް ކޮންފަރެންސް އަޅުގަނޑު ފާހަގަކޮށްލާފަ އޮންނާނެ މި ފުށިދިއްގަރު ފަޅު ހިއްކަން ފުރަތަމަ ބޭނުންކުރި ވެއްޔަކީ ފޭސް ތިނެއް. ފޭސް ތިނެއް ހިއްކުމަށްޓަކާ ހަގީގަތުގަ ޖަމާކޮށްފަ އެއްކޮށްފަ ހުރި ވެލި. އެވެސް ހަގީގަތުގަ ކުރެވޭނެ ކަމެއް ނޫން. އެއީ ވަކި ޕްރޮޖެކްޓެއް ހަވާލު ކުރުމަށް ފަހު، އެ ޕްރޮޖެކްޓްގަ ހިމެނޭ ފަރާތުން ވަކި ތަނަކަށް ވެއްޔެއް އަޅަން އެ އެލޮކޭޓް ކޮށްފަ އެމީހުން ނަގާފަ އެތަނަށް ނަގާފަ ހުރި ވެލިތަކެއް ބޭނުންކޮށްގެން ގޮއްސަ އެހެން ތަނަކަށް އެޅީމަ އެއީ ވެސް ހަގީގަތުގަ ނުކުރެވޭނެ ކަންތައް. އިނގޭތޯ؟ މިގޮތަށް މި ގޯސްކޮށް ހިނގާ ކަންތައް މި ހުރިހާ ކަމެއް ކުރަން މި ޖެހެނީ ކީއްކުރަންތޯ؟ މި ހުރިހާ ކަމެއް ކުރަން މި ޖެހެނީ ހަގީގަތުގަ ކުރަން ނުޖެހޭ ކަމެއް ކުރަން އުޅޭތީ. ކުރަން ނުޖެހޭ ކަމެއް، މިވަގުތަށް ކުރަން ނުޖެހޭ ކަމަކީ ފުށިދިއްގަރު ފަޅު ހިއްކުން. އެއީ ކުރަން ޖެހޭ ކަމެއް ނޫން. އިގްތިސޯދީ ގޮތުން ބެލިޔަސް، އަދި މާލީ ގޮތުން ބެލިޔަސް، އަދި ރައްޔިތުން ވޯޓު ލީ ގޮތަށް ބެލިޔަސް. ރައްޔިތުން ވޯޓު ލީ ގޮތަށް ބެލިޔަސް އަޅުގަނޑު މި ދަންނަވަނީ އެއީ ފުށިދިއްގަރު ފަޅުން ގޯއްޗެއް ލިބުނު މީހަކު ނުހުންނާނެ ވޯޓު ދީލަން. ފުށިދިއްގަރު ފަޅުން މި ފްލެޓެއް ލިބޭނެ ކަމަށް އެއްވެސް ލިސްޓެއްގަ ހިމެނުނު މީހަކު ނުހުންނާނެ 2023ގަ ރިޔާސީ އިންތިހާބުގަ ވޯޓު ދީލަން. އިނގޭތޯ؟ އެހެންވީމަ ވޯޓު ލީ މީހުންނަށް ބެލިޔަސް، ހިއްކަން ނުޖެހޭ ކަމެއް، ކުރަން ނުޖެހޭ ކަމެއް ކުރަން އުޅޭތީ ހަގީގަތުގަ މިހުރިހާ މައްސަލަތަކެއް ވެސް ހަގީގަތުގަ ދިމާވެގެން މި އުޅެނީ. އެމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރެވުނީ މި އަދު މި އަޅުގަނޑުމެން ބޭއްވި ނޫސް ކޮންފަރެންސް ބާއްވަން ޖެހުނު ސަބަބު ހަގީގަތު